దీర్ఘకాలిక దగ్గు అంటే కొంతమందికి చాలా కాలం నుంచి దగ్గు ఉంటుందండి. చాలా రకాల మందులు వాడుతుంటారు, అయినా తగ్గదు. రకరకాల ప్రయత్నాలు చేసి ఉంటారు, సిరప్లు వాడేసి ఉంటారు, ఇంట్లో చిట్కాలు వాడుంటారు. అలాగే చాలామంది డాక్టర్ దగ్గరికి వెళ్ళి ఉంటారు. అన్ని రకాల వైద్య విధానాల్లోనూ ప్రయత్నం చేస్తుంటారు. అయితే ఇక్కడ ఎన్ని రకాల వైద్య విధానాల్లో ప్రయత్నించినా కూడా వీళ్లకు దగ్గు తగ్గి ఉండదు. మరి అలాంటి వాళ్ళకి శాశ్వత దగ్గు అంటే దీర్ఘకాలిక దగ్గు రాకుండా శాశ్వతంగా తగ్గిపోవాలంటే ఏం చేయాలి? ఒకవేళ దీర్ఘకాలిక దగ్గు ఇప్పటికే ఉన్నట్లయితే మీకు ఆ ఉన్నదాన్ని శాశ్వతంగా ఎలా తగ్గించుకోవాలి అనే దాని గురించి ఇప్పుడు తెలుసుకుందాం. ఇప్పుడు మీకు ఒకవేళ దగ్గు ఉన్నట్లయితే దాన్ని ఎలా తగ్గించుకోవాలంటే మీ ఇంట్లో మీకు అందుబాటులో ఉంటాయి దాల్చిన చెక్క, లవంగాలు, ఏలక్కాయలు, శొంఠి, పిప్పళ్ళు. వీటిని మీరు బెల్లంతో కానీ అంటే వీటినన్నింటినీ సమాన మోతాదులో తీసుకొని పొడి చేయండి. ఇదిగోండి ఇలా పొడి చేయొచ్చు, చేసుకున్నట్లయితే అవుతుంది. దీన్ని మీరు కొద్ది మోతాదులో తీసుకొని దీనికి తేనె కలిపేసి ఇలా తేనె కలిపేస్తే మొత్తం పేస్ట్ లాగా ముద్దలాగా అయ్యేటట్టు చేసుకుంటే ఆ తర్వాత దాన్ని మీరు ఒక చిన్న అంటే ఒక బఠానీ గింజంత కానీ శనగ గింజంత మోతాదులో తీసుకొని చప్పరిస్తుంటే రోజుకు 3-4 సార్లు ఎలాంటి దగ్గైనా తగ్గుతుంది. అలా తగ్గనప్పుడు కొన్ని ప్రత్యేకమైన ఔషధాలు ఇవ్వాల్సి వస్తుంది. కాబట్టి దగ్గు తగ్గడానికి మీరు రకరకాల సిరప్ల కోసం ప్రయత్నం చేయకుండా ఇలాంటి వాటిని మీరు సేకరించుకొని మీరు ఉపయోగించుకొని మంచి ఆరోగ్యాన్ని పొందండి. ఈ దగ్గుతో జీవితకాలం జీవించొద్దు. దీంతో ఇక్కడ పక్కన ఉన్నది శొంఠి పొడి అండి. దీనిలో కలపడానికి ఇందాక తయారు చేశాము. మీకు అన్నీ విడివిడిగా తీసి చూపించలేం కాబట్టి అన్నీ కలిపిన ఔషధాన్ని మీకు చూపించాను. ఇలాంటి దాన్ని మీరు తేనెతో కలిపి కానీ బెల్లంతో కలిపి కానీ వేసుకొని చప్పరిస్తే చాలు, దగ్గు తగ్గిపోతుంది. అంత అమోఘమైనది. మీరు వాడుకొని మంచి ఫలితాన్ని పొందొచ్చు. ఇంకోటి ఏంటంటే దగ్గు రావడానికి మీకు మూల కారణం ఏంటి? మీ నీరు బాగాలేకపోవడమో, లేదా మీ ఆహారం బాగాలేకపోవడమో, లేదా మీ వాతావరణం సరిలేకపోవడమో, మీరు ఎక్కడైనా బయట వాతావరణంలో ముఖ్యంగా ఎక్కడైనా క్యాంపు టూర్లు లాంటివి వెళ్ళినట్లయితే అక్కడ అన్నీ మొత్తం తిరగడం వల్ల అక్కడ రకరకాల ప్లేస్లో రకరకాల నీరు ఆహారం తీసుకోవడం వల్ల వచ్చి ఉండే అవకాశాలు ఉంటాయి. కాబట్టి ఆ మూలం కనుక్కొని మీరు ఇంట్లో ముందు మరిగించి చల్లాల్సిన నీళ్ళు తాగడం, ఒక సాత్వికమైన ఆహారం తీసుకోవడం, మీ ఇంట్లో తయారు చేసింది మాత్రమే తీసుకోవడం, ఇలాంటి నియమాలు కొద్దిగా పాటిస్తున్నట్లయితే మీకు ఈ దగ్గు అనేది పూర్తిగా తగ్గిపోతుంది. నమస్కారం.